މިއޮތީ މަގޭ ޓީމާ. ހާދަ ހުނަރުވެރިވި ގިނަ. އާދެ، އައްސަލާމު ޢަލައިކުމް. މި 90 ޕްލަސް ގޯލްޑް ކަޕް މުޅި ރާއްޖެ ހުޅުވާލައިގެން މި އިންވިޓޭޝަން ފޮނުވައިގެން އަޅުމެންނަށް މި ލިބުނު ފުރުސަތުގަ ހަމަ މި ފުރުސަތު ދެއްވިކަމަށްޓަކާ މި ފުރަތަމަ 90 ޕްލަސް އަޅުމެން ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އަލުން ދަނޑަށް މި ފެށި ދަތުރު، ﷲ އިރާދަކުރެއްވިޔާ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ކުރިއަށް މި ދަނީ. ދެން އަދި އަލިފުށި ސެމީ ފައިނަލަށް ދަތުރު ކުރުމަކީ އަޅުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މި މުބާރާތުގަ. ދެން މި ޖުމްލަކޮށް ދަންނަވާނަމަ، މުޅި ރާ އަތޮޅު އަޅުގަނޑުމެންގެ ފަހަތުގަ އޮތްކަން އަޅުމެންނަށް އިހުސާސް ކުރެވިގެން ދިޔަ، ފެނިގެން ދިޔަ. އެއީ މި މުބާރާތުގަ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ދަތުރު ކުރަން ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށް، މުޅި ރާ އަތޮޅުގެ ރައްޔިތުންނަށް އަޅުގަނޑު ހިތުގެ އިހްލާސްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ ހާދަ